안녕하세요. おはようございます。 오늘이 8번째 강의가 나갑니다. 今日ですね、8日目を迎えました。 지난 7번 강의까지를 잘 듣고 실천하시는 분들의 마음과 몸에는 상당한 변화가 일어나고 있을 거예요. この7日間ですね、日課表に基づいて実行しておられる方々は、きっと多くの変化をですね、もうすでに感じておられることと思います。 하나님의 말씀은 이론이 아닙니다. 神様の御言葉はですね、単なる理論に過ぎないものではありません。 그 말씀 자체가 약속이고 허락이고 창조입니다. 神様の御言葉そのものが約束であり、お許しであり、まだ創造そのものなんですね。 우리가 하나님 말씀을 아무리 읽어도 순종하여 경험하지 않으면 그 의미가 뭔지를 몰라요. 神様の御言葉を読んでですね、服従して実行しなければですね、その意味を決して理解できるものではありません。 지금까지 여러분들이 성경을 읽고 알았던 그 말씀을 이제 순종을 하면서 그 참된 의미를 이해하게 될 것이에요. 今まで読んでこられた聖書のですね、意味をそれに服従して実行することを通してその真の意味を理解できるようになります。 자, 오늘 8번째 강의 제목은 창조와 건강복음입니다. 今日のですね、8日目は創造と健康の福音についてです。 창세기 1장에 창조가 기록되어 있습니다. 創世記1章には神様の創造を記録していますね。 창세기 1장에서 하나님이 창조하신 그 모든 세계가 지금 우리가 보는 이 세계입니다. この創世記1章における神様の創造の記録、それがですね、今日私たちがこの目で見るすべての世界そのものです。 오늘 우리는 창조에 나타난 하나님의 사랑을 알게 될 것입니다. 今日私たちは創造に現れている神様の愛をですね、実際目で見ることを経験します。 우리는 물론 십자가에서 하나님의 구원의 사랑을 배우겠지만 もちろん十字架を通して神様の救いの愛の深さを学びますけれども、 죄인이 살고 있는 이 땅에 십자가가 세워지기 전에 이미 창조로부터 십자가는 준비되어 있었습니다. 罪人が住んでいますこの地上にですね、十字架が立てられて、それを通して私たちは神様の愛を見ることができますけれども、実は創造の神様その最初の時からですね、もうすでにそこには神様の十字架は立てられていました。 이번에 우리는 창조물에 나타난 구원의 복음이 있다는 것을 배웠습니다. 今回ですね、私たちはこの創造の御業の中に神様の救いの御業もですね、すでに含まれていたということを確認をいたしました。 창조로부터 온 이 구원의 건강의 복음은 구원의 복음이 하나로 포함되어 있습니다. この創造の時にですね、そこにすでに含まれていた私たちの回復の神様のこの御胸はですね、そのまま救いの御胸とつながるものなんですね。 완전한 건강은 영생입니다. 完全な健康、これは永遠の命のほかありません。 영생을 얻어야 할 우리가 이 땅에 살고 있기 때문에 이 땅에서도 건강을 주시는 분이 우리 아버지십니다. 永遠の命をですね、得るべき私たちに神様は同時にですね、この永遠の福音を得るまでに得るべき健康、これも合わせてくださいます。 우리는 어제 지난 강의에서 하나님이 창조해 놓으신 물질을 통해서 우리에게 영원한 복음을 보내주셨다는 걸 들었습니다. この7日間ですね、を通して神様の創造の御業を通して私たちにですね、健康回復し永遠の命をも用意してくださるということを確認いたしました。 음식물에 관한 금면 301페이지 있는 말씀을 읽어드리도록 하겠습니다. 食事とですね、食事と食物に関する勧告301ページに次のようにあります。癒しの技を行う方法は多くあるが、天が善人する方法は一つだけである。神の療法は
単純な自然の働きであって、それは強い特質によって身体組織に負担をかけたり、これを弱らせたりしない。新鮮な空気と水、清潔、適切な食事、純潔な生活、および神への固い信頼などが両方であって、その欠乏のために幾千の人々が死につつある。にもかかわらず、これらの両方を巧みに活用するには、人々がありがたく思わないような努力を要するので、それらは時代遅れになりつつある。 이 세상에 환자가 많은 것만큼 치료법도 많습니다. この世の中にはですね、たくさんの病がありますね。それに対して治療方法もたくさんあります。 그러나 치료하는 방법이 여러 가지가 있지만 하나님이 치료하시는 방법은 단 한 가지라고 합니다. 今度ですね、治療方法はもうたくさんありますけれども、しかし神様が了承される方法は一つだとあります。 지금 그 한 가지 하나님이 사용하시는 치료법을 소개해 드렸는데 이것이 창세기 1장에서 주어진 치료제입니다. この一つのですね、その治療法、これは他ならぬ漱石一緒に記録されています。 자, 하나님이 사용하시는 치료제들을 우리는 이번에 배웁니다. 神様が使われるですね、この治療法、これについて我々は今学んでいますね。 사람들이 뉴스타트라고 하는 그 8가지 치료법을 기록하고 있습니다. 皆様もお聞きになっていますように、ニュースタートですね、8つの方法、これを私たちは知っています。 하나님이 우리를 치료하시는 데 사용하시는 치료제들은 깨끗한 공기, 신선한 공기, 깨끗한 물, 神様が用いられるものですね、それは新鮮な空気ですね、そしてきれいな水です。 그리고 우리가 살아가는데 깨끗하게 청결하게 하는 우리의 환경, そして清潔な環境が必要ですね。 하나님의 말씀에 따라 단순하고 순결하게 살아가는 삶, そして神様の御言葉に従って生きる単純な生活ですね。 이 모든 것을 주신 창조주에게 감사하고 경배하는 참된 신앙, そしてこれらをすべてもたらしてくださいました神様への従順な信仰ですね。 이것은 어떤 요법이 아니고 우리의 삶입니다. これはですね、何かの技術的なものではなくて、私たちの生活そのものなんですね。 여러분, 우리가 살고 있는 이 지구를 두르고 있는 하늘이 있잖아요. この地球のですね、周りに大空に、地球は大空に包まれていますね。 이 하늘을 창세기 1장에서는 하나님께서 둘째 날에 만드셨다고 되어 있습니다. 聖書を見ますと、なんとこの大空はですね、2日目に神様がお作りになりました。 그런데 여러분, 하늘에 뭐가 있습니까? ところがこの大空には何がありますか？ 우리에게 뭐가 필요하길래 하나님이 이렇게 이 넓은 공간에 하늘을 만들어 놓으셨을까요? でそれがですね、私たちのためにどんな役に立つもので、この大きなですね、地球の周りに大きな大空をお作りになったでしょうか。 하나님께서 땅에는 풀과 식물들이 나게 하셔서 우리나 짐승이 먹도록 하셨고요. 地上にはですね、たくさんの草や木を作ってくださってですね、動物や私たちがこれを食べるように用意してくださいました。 그리고 땅에는 우리와 함께 친구로 놀며 살아갈 수많은 동물들을 창조해 주셨고요. そしてこの地上にはですね、私たちの友人としての生命体ですね、たくさんの命を作ってくださいました。 물에는 이쁜 물고기들이 놀도록 창조하셨고요. そして水の中には何とも美しいその魚たちがいっぱい泳いでいますね。 그리고 새들이 공중을 날아다니도록 이쁜 새들을 만드셨잖아요. そして大空の中にはですね、なんと綺麗な鳥がたくさん飛びます。 근데 하나님께서 둘째 날에 넓은 창공을 만드신 것은 왜 그렇게 하셨을까요? ところが神様はこの2日ですね、2日目にこの大空をお作りになりました。それはその理由は何でしょうか。 단순하게 새들이 날아다니면서 놀 수 있는 공간을 만들었을까요? 単純にですね、鳥が飛び回って遊べるような空間として作られたでしょうか。
만약에 하나님께서 둘째 날에 식물과 동물들을 만드시고 셋째 날에 하늘을 만드셨으면 어떻게 됐을까요? もしですね、2日目にその植物をお作りになって3日目に大空を作ったらどうでしょうか。 하나님의 창조하신 생명체들은 다 시들시들 죽어갈 것입니다. きっとですね、2日目に先に植物を作ったら必要なものが十分に供給されない環境になっていくでしょ 그렇다면 하나님께서 왜 둘째 날에 이 천공이라고 하는 하늘을 만드셨을까요? う。なぜですね、この2日目に大空を作られたかというのはやっぱり知りたいものです。 이 하늘이라는 공간 속에는요, 우리 눈으로 볼 수 없는 많은 기체들이 있습니다. この大空の中にはですね、私たちが目で見ることのできないたくさんの物質があるんですね。 그 기체 속에 우리가 반드시 마셔야 살 공기가 들어 있습니다. でこのたくさんの物質の中にはですね、私たちが必ず吸い取らなければならない物質もたくさんあるんです。 그래서 성경이 궁창이라고 얘기하는 이 하늘 공간에는 사람과 짐승과 식물들이 반드시 받아야 살 양식들을 창조해 놓으셨다는 거예요. ですからこの2日目に大空と記録していますこの空間の中にはですね、人や植物、そして多くの生命体がですね、なければ生きていくことができないたくさんの物質を実は作っていらっしゃるんですね。 그래서 이것을 연구한 과학자들의 연구에 의하면 이 공기 속에 이 기체 속에 질소가 78%가 들었다고 합니다. これらをですね、研究する科学者たちはそれを調べてまた数値化していきますね。窒素、これが 78% 含まれている。 그리고 우리가 반드시 마셔야 살 수 있는 공기가 21%입니다. そして私たちが吸わなければならない酸素ですね、これは 21% 入っています。 그 외에 1%는 여러 가지 탄소가 포함되어 있습니다. そして他に 1% ですね、これは炭素がですね、まだ含まれています。 자, 우리 사람이 산소를 마셔야 되었기 때문에 하나님은 이 산소를 하늘에다 만들어 놓으셨어요. 酸素がなければ我々は生きることができませんね。そのたくさんの酸素をですね、この大空の中に満たしてくださいました。 예, 여기에 있는 질소들은 비가 오든지 이슬이 내렸을 때 땅으로 내려가면 땅에서 이 질소를 먹고 식물이 자라는 것입니다. 78% にもなるこの窒素はですね、雨が降りますとこれが地に落ちてきて、でそれをですね、たくさんの生命体がまたこれを食べるんですね。 식물과 동물이 반드시 먹어야 사는 양식을 이 하늘에 다 만들어 놓으셨어요. ですから植物も動物も人もですね、それなくてはならないものを神様はこの大空の中にいっぱい満たして用意してくださいました。 그리고 하나님께서는 때때로 바람을 일으켜서 이 공기를 순환을 시켜줍니다. そして時にですね、風を起こしてこれらをまだきれいに循環させてくださいます。 그리고 이 나무 잎들이 이 햇볕을 받아서 탄소 동화 작용을 할 때 우리 사람에게서 나가는 탄산가스를 마시고 우리에게 필요한 산소를 또 새롭게 만들어냅니다. そしてこの地上にありますこの植物のですね、葉っぱは光とともにですね、化学反応を起こして、そしてその空気の中に必要なものをまだ作り出してくれますね。 하나님께서는 하나님이 창조하신 물질을 하나님의 창조하신 물질을 통해서 끊임없이 순환해서 생명체들을 살게 하십니다. ですから神様はお作りになったものを絶えず循環させて、その循環性生まれてくるものを持ってまだそこにある生命体をですね、命を維持させてくださいます。 그래서 우리가 세상 어디로 가든지 그저 이 우리 몸에 필요한 산소를 마시고 살게 돼 있어요. ですから我々は地球のですね、どこに行こうともですね、そこに神様が用意してくださいました酸素をでこう満たされていきますね。 그래서 우리가 살고 있는 가정에 우리가 잠자는 방에도 이 산소가 가득 차 있습니다. とその全ての家庭の中に、そして部屋の中に隅々にですね、それは決して欠けることなく満たされていますね。 그래서 우리는 우리가 사는 방을 환기를 자주 시켜야 됩니다. ですから私たちは部屋の中でですね、適切にこれをよく換気をさせることも大事です。 하나님께서 이 신선한 공기를 우리에게 마시도록 만들어 주신 것을 우리는 그걸 잘 받아 활용할 줄 알아야 되겠어요. 神様がこの新鮮な空気をですね、私たちに与えてくださいました。ですからこれをよく生かしてですね、活用することが大事ですね。 예, 집안에 사람들이나 짐승이 살 때 산소를 마시고 탄산가스를 다 내뿜잖아요. 部屋の中で私たちは酸素を吸って、
そして、この二酸化炭素を出しますね。二酸化炭素、二酸化炭素、動物もそうです。吐き出していきます。 그렇기 때문에 우리가 밀폐된 장소에 여러 사람이 함께 오래 있으면 우리에게서 나온 이 탄산가스를 우리가 또 마시게 돼 있어요. 一つの部屋の中にですね、このたくさんの人がいて、そこで会話をしたりしますと、しばらくしますと、私たちが吐き出したものをまた吸い込むことになりますね。 그래서 우리가 밤에 잠을 자고 일어나면 벌써 창문을 열고 공기를 환기시켜서 신선한 공기를 마시도록 해야 합니다. ですから夜寝てですね、朝起きたらすぐ窓を開けて、そして部屋の中の換気をですね、させることは大事です。 우리가 숨을 쉴 때마다 깨끗한 산소를 마심으로 건강을 유지할 수 있는 것처럼 우리의 영혼은 순간순간 하늘과 교통하고 살아야 되는 것이에요. この酸素を瞬間瞬間私たちは吸い込んでこの命を維持していきますね。それと同じです。瞬間瞬間この神様とつながって、そしてこの霊的な命もですね、またつながらなければなりません。 하나님은 우리를 너무너무 사랑하십니다. 神様は私たちをとっても愛しておられます。 우리에게 필요한 것을 그분은 다 주십니다. 私たちに必要なものを全て用意してくださいます。 엄마가 아기를 낳으면 아기에게 다가가서 아기에게 필요한 것을 공급하듯이 하나님 우리를 그렇게 지키십니다. この母親がですね、赤ちゃんが生まれると、この赤ちゃんに必要なものを全部準備して与えますね。全く同じように神様も私たちの必要に応えてくださいます。 창세기 1장에서 이 창조의 과정을 보면 하나님은 우리에게 필요한 걸 이미 미리 아신 분이라는 걸 알게 돼 있어요. 創世記一章のですね、神様の創造の技を記録しています創世記一章を見ますと、その方は私たちの必要をすでに全部知っておられたことがよくわかります。 이 세상을 사람을 위하여 창조하셨는데 사람을 맨 첫날에 만들었으면 어떻게 될까요? この世の中はですね、神様のために、人々のために用意してくださいました。ところが最初から人を大勢、たくさん何千人もの人々を作ったらどうでしょうか。 지금 우리가 보고 받고 마시고 먹고 살아야 할 인간으로 창조하셨는데 나를 맨 첫날에 창조했으면 어떻게 됐을까요? もしですね、神様が私たちをですね、初日、一番その天地を作られたすぐ初日に私たちを作られたらどうなったでしょうか。 사람이 살 수 없는 환경이겠지요. 人がですね、住むことのできないような環境だったかもしれません。 이 모든 것이 창조되기 이전에 사람이 나왔다면 사람은 도무지 살 수 없는 환경에 나온 것입니다. つまり神様はですね、天地1日目、2日目と一つ一つ創造されましたけども、それら全てを作る前に人を先に作ってしまえば何もないところで人は作られますから、その環境はあんまり良くなかったはずです。 사람을 창조하신 분은 사람에게 뭐가 필요한지를 아십니다. この人を作られた神様はですね、人に何がこの人を作られた神様はですね、人に何が一番必要かを知っておられます。 그래서 모든 것을 질서대로 순서대로 다 만들어 놓으시고 맨 마지막 날 사람을 창조하셨어요. ですから全ての秩序に応じて、必要に応じてですね、神様の御心に沿って全てをお作りになり、6日目にですね、人をお作りになったんですね。 저는 창세기 1장에서 창조의 하나님을 바로 안 이후에 내일을 위하여 염려할 필요가 없었습니다. 私は創世記一章を通して神様が全てを用意されるというこの事実を知ってですね、明日のことで心配する必要がないんだなということに深く気づきました。 창조 때부터 나의 필요를 아시고 미리 다 준비해 주신 분은 앞으로도 준비해 주시는 분이십니다. 天地創造の時にですね、私の必要を全て知っておられる神様は今後私に何が必要かも知っておられる方です。 여러분 오늘 이 창조의 하나님을 알게 되기를 바랍니다. 今日ですね、皆様この創造主たる神様をぜひ知っていただきたいと思います。 그리고 여섯째 날까지 사람까지를 창조하시고 일곱째 날에 안식일을 제정하셨어요. そして6日目ですね、人を作られた神様は、7日目、この時は安息日を制定されました。 여러분 하나님은 그냥 말씀 한번 하시면 여섯째, 일곱째 날까지 갈 것 없이 한꺼번에 한마디로 창조할 수 있는 분이에요. 神様はですね、この言葉で必要な全てをお作りになることができる方なんですね。
ですから6日も7日もかけることなくですね、一瞬にして全部お作りになることができました。 하나님은 이런 시간과 공간에 상관없이 일하시는 분입니다. 神様は時間に制約を受けることもなく、また空間に制約を受けることもなくお働きになるお方です。 일주일이라는 시간이 걸려야만이 이런 것들을 만들어낼 수 있는 분은 아니에요. 1週間という時間が必要でですね、そしてそれと共にお作りになる方でもありません。 그런데 이 지구를 창조하실 때 일주일이 걸렸다는 것은 시간과 공간을 초월하시는 분이 우리 인간의 시간 속에 들어오셨다는 것입니다. これをですね、この6日間、そして7日目をセットされた神様はですね、それら全てを乗り越えることができる方々が、あえて私たちの力のところにとどまってくださったということを意味します。 대우주를 창조하신 그 전능하신 하나님은 우리 인간의 시간 공간에 들어오셔서 창조하셨다는 거예요. この全ての宇宙、この大宇宙をですね、お作りになったあの方がですね、この地球を作られ、人を作られた時は、この時間をかけて作られたということは、私たちの時間に降りてこられたことを意味しますね。 이 창조 속에서 하나님은 우리와 함께 하실 것을 보여주셨습니다. そしてこの創造の御業を通してですね、絶えず私たちと共にいてくださることを証明されました。 그리고 이 지구를 창조하시기 전에 아버지와 아들이 깊은 의논을 하셨습니다. 創造の時にはですね、父なる神と子なる神はですね、深くこの相談をされたということが分かります。 우리 인간이 만약에 범죄하게 됐을 때에 하나님의 아들이 우리와 같은 몸을 입고 이 땅에 오실 것을 다 의논하셨어요. もしこの人類が罪を犯すならばですね、この御子なる神ご自身が私たちと同じような身を取ってですね、この地上に来られることがもう定まっていました。 그리고 하나님의 아들이 죄지은 인간의 몸을 입고 이 땅에 오셔서 사단과의 대쟁투에서 승리하시면 そのイエス・キリスト御子がですね、人間の体を取ってこの地上に来て、そしてこの悪魔と戦って勝利されるならばですね、 구원받은 우리와 함께 예수님은 영원히 만유의 후사가 될 것을 의논하셨습니다. そして、この救われるすべての人々と共にですね、永遠に共に住んでくださるということが定まっていたんですね。 이런 의논은 창조 이전에 있었던 하나님들의 의논이었습니다. これらはすべて創造以前にですね、すでに定まっていた事実です。 그 의논을 하시고 창조하셨기 때문에 일곱째 날 안식일에 이 하나님의 약속을 선언하신 것이에요. ですからそのようなですね、定めを持っておられたので、この第7日安息日を制定し、またその約束をされました。 창세기 2장 1절로 3절에 보면 안식일을 제정하셨습니다. 創世記2章1節から3節を見ますとですね、安息日を制定されました。 이 안식일은 우리에게 영원한 복을 약속하신 날입니다. この安息日ですね、これは私たちへの永遠の祝福を約束された日でもあります。 이 안식일은 이 세계를 하나님이 창조하셨다는 표징입니다. この安息日は神様がですね、この世界を全て作られたということの証明他ありません。 반면에 이 안식일은 만약에 우리 인간이 범죄하게 되면 예수님이 오셔서 우리를 구원해 주겠다고 하는 구원의 약속도 안식일에 포함되어 있습니다. この安息日というのはですね、人類が罪を犯した時に必ず救い出してくださるという救いの約束をも含んでいます。 그래서 우리가 이 땅에서 공기를 마시고 물을 마시고 밥을 먹을 때도 그 물질을 통해서 우리의 복음이신 예수님을 보내주겠다는 약속이 있는 것처럼 私たちは食事をして空気を吸ってですね、健康な生活を維持する中に、日常生活の中でも救い主を与えてくださるという福音を感じていますね。 이 안식일을 통해서 우리에게 예수 그리스도를 보내주실 것이 약속되어 있습니다. 実はこの安息日中にはですね、その救い主、私たちの救い主を送ってくださる約束が含まれているんです。 이것은 우리 인간에게 영원한 복음의 언약입니다. これは私たち人間にですね、与えてくださいました永遠の福音の約束でもありますね。 만약에 아담 하와가 범죄하지 않았더라면 그들은 끊임없이 영생할 수 있었습니다. アダムとその妻が罪を犯さなかったならば、
間違いなく永遠の命を生き続けます。 그런데 그들이 영생할 수 있는 조건은 바로 안식일을 통해서 제정하신 그분의 약속을 지킬 때 그것이 이루어지게 돼 있었어요. 彼らがですね、この永遠の命を生きるためには安息日を通して約束されたその約束、これをですね、ずっと守り続けることが条件でした。 창세기 2장에 하나님이 안식일을 세워주시고 이거 다 내가 너희들을 위해서 창조한 거야. この創世記2章1節を見ますとですね、これは全てをあなたたちのために用意しました。 이거 내가 너희들에게 필요했기 때문에 다 준 거야. この全てはあなたたちの必要なものなので用意しました。 그리고 앞으로 너희에게 필요한 것도 계속 공급해 줄 거야. そしてこれから必要な全てをも神様は供給し続けます。 그러니 너희들은 이것이 내가 주었다는 걸 믿고 앞으로도 내가 주는 걸 받아야 산다는 걸 잊지 말아라. ですからこれら全ては私によって用意されたものであり、これからもずっと私が用意してくれるということを信じてそれを受け入れなさいという言葉が含まれてますね。 하나님께서 이 세상을 말씀의 능력으로 창조하셨습니다. 神様はこの全てを御言葉によってお作りになりました。 그래서 앞으로 우리에게 필요한 것도 다 말씀으로 허락하십니다. ですから今後必要な全てもこの御言葉によって許されます。 그때의 인간은 하나님 말씀을 받고 순종함으로 영생할 수 있는 것입니다. ですから人々はですね、その約束の言葉を心から受け入れて、そして永遠に生きることになりますね。 이것이 창조주에 대한 믿음입니다. これが創造主に対する信仰です。 창조주에 대한 믿음은 그분의 말씀에 순종하는 믿음입니다. 創造主への信仰、これはですね、他ならぬその方が語ってくださる御言葉を信じて受け入れる、この他ありません。 그래서 우리가 하나님 말씀을 받아들인다면 그 말씀에 창조력이 있고 생명이 있어서 영원히 살게 됩니다. ですから私たちがその御言葉を受け入れるならばですね、その神様の御言葉の中には創造の力があり、救う力がありますから永遠に生きることができるんですね。 그 말씀은 지금도 창조력을 담고 우리에게 와 있습니다. そしてその言葉は今もなおその創造の力を持って私たちの前に届いているんですね。 이 성경은 하나님의 말씀이 기록된 책입니다. 聖書は他ならぬ神様の御言葉が記録されている本です。 이 세상의 수많은 책들은 인간의 지식과 과학을 기록하고 있습니다. この世の中にありますたくさんの本はですね、人間の知識や人間の科学を記録しています。 인간의 과학이나 인간의 말은 창조력이 없습니다. この人間の言葉や人間の科学はですね、何かを作り出す創造の力はありません。 창조의 생명은 하나님의 말씀에만 존재합니다. この創造の命は神様の御言葉の中にのみ存在します。 이 성경이 창조주이신 하나님의 말씀이 기록되었을 때 이게 얼마나 소중한 책입니까? この聖書はですね、神様の創造の力が記録されています。なんと尊い本でしょう。 말씀하시면 말씀하신 그 물질이 나와서 세계를 창조한 동일한 능력을 가진 말씀이 여기 기록되어 있습니다. この神様が語られますとその通りになるんですね。それと全く同じ言葉がここに記録されているんです。 여러분 그렇다면 우리가 깊이 연구하고 알고 받고 살아야 할 말씀이 하나님의 말씀 아닙니까? ならばですね、私たちは本当に深くそれを研究して、そしてそれを謙虚に受け入れて、それに従って生きるべき言葉ではないでしょうか。 여러분들이 이 세상에서 살아가는 방편으로 많은 책을 읽고 공부를 하고 있지요. 皆様はですね、世の中にあるたくさんの本を読んで、そしてその本を研究してですね、まだその得るものは受けているでしょう。 그런데 그것은 우리에게 영원한 건강은 주지 못합니다. しかしそれらの本はですね、決して私たちに永遠な健康をもたらすものではありません。 영원한 건강과 영원히 없어지지 않을 진리는 하나님의 말씀에 있습니다. 永遠の健康、永遠の命ですね。そして決して消えることのないその真理は神様の御言葉の中にあります。 제가 그동안에 40여 년 동안 지칠 줄 모르게 포기하지 않고 이 일을 해온 것은 바로 여기에 있습니다. 私がこの40年間ですね、決して諦めることなく、決してその放棄することなくですね、疲れることなく
研究し続けて従ったのはまさにこの聖書の中にあります。 영생을 잃어버린 우리 죄인에게 유일한 희망이고 소망입니다. 永遠の命を失った私たちに対してですね、唯一の希望であり、また望みであるわけですね。 이 성경 말씀 외에 우리를 구원하고 살릴 어떤 능력도 아무에게도 없습니다. この聖書の言葉のほかですね、いかなるものも、つまり私たちを救ういかなるものも存在しません。 이 성경은 과학 위에 있습니다. 聖書は人間の科学の上に存在します。 인간이 연구하는 과학은 하나님의 창조물을 연구해서 발표하는 데 불과합니다. この人間の科学というのはですね、神様が作られたものを、それを研究して発表することに過ぎません。 인간이 아무리 연구해도 하나님의 창조 과학에 이르지 못하고 있습니다. 人がどんなに研究してもですね、神様が作られた全ての世界を知り尽くすことはできません。 오늘날 과학 중에 최고도로 발달하고 있는 과학이 의학계입니다. 今日ですね、最も発達している科学、それは他ならぬ医学です。 그러나 현대 의학이 성경 의학을 찾아내지 못하고 있습니다. しかしその現代医学がですね、聖書医学を決して見つけ出すことができません。 그래서 수만 가지 치료법을 사용하고 있지만 우리의 문제를 해결하지 못하는 병이 얼마나 많습니까? ですからもう何万通りのですね、治療方法を医学は持っていますけれども、それらのものを持ってもですね、私たちが抱えています病の解決にはならないんですね。 그런데 하나님이 치료하시는 방법은 한 가지. しかし神様の癒しの方法は一つです。 하나님이 우리에게 생활 속에 주신 치료제들을 받아들이는 것. 神様が私たちに与えてくださいましたこの生活の中に満たされている方法を用いることです。 우리가 하나님의 말씀에서 음식을 찾아 먹고 물을 마시고 공기를 마시고 천년계의 법칙에 따라 살아가는 것입니다. 神様が作られましたすべてのですね、食物をいただき、また空気を吸ってですね、神様の方法に従って生活します。 그런데 이것들을 통해서 하나님이 주시는 치료의 능력은 어떤 인간이 만들어낼 수 없는 창조력입니다. この単純な方法はですね、この決して世の中の人々は決して作り出すことができない方法なんですね。 제가 창세기 1장에 이 하나님을 안 이후에 저는 내 생각을 그분에게 다 내려놨습니다. この創世記のですね、記録を読んで気づいたときに、私は自分の思いすべてをですね、神様の前に置くこととしました。 내 인생을 내가 개척할 게 아니구나. 내 인생을? 내 인생을 내가 개척해 가는 게 아니구나. 私の人生を私が作り上げていくものではない。 내 인생도 하나님이 만들어 가실 거구나. 私の人生も神様が作り出してくださるものなんだな。 지금도 그 창조의 하나님이 우리에게 새로운 창조를 끊임없이 하고 계신다면 그런 것입니다. 神様が今もですね、その創造の技を継続しておられるならば、それこそ私の人生と深く関係があるはずなんですね。 거기서부터 저는 하루하루 무엇을 하고 무엇을 먹고 무슨 일을 할 건지에 대해서 하나님의 말씀 앞에서 배웠습니다. ですからその中でですね、私は毎日何を食べ、何を行い、何を考えるべきかをですね、神様の前で学びました。 근데 여러분 하나님의 말씀에 따라 음식을 먹고 하나님 말씀에 따라 일을 하고 하루 1년, 10년이 지나는 동안에 그 말씀이 다 나의 인생 경험이었습니다. この一日一日ですね、神様の御言葉に従って単純に生活をして、そして1年が経ち、10年が経ちですね、時間が経つ、これら全てが私の人生における大切な経験となりました。 그래서 1년 전에, 10년 전에, 20년 전에 말씀을 보고 그대로 생활했던 그 신앙 경험이 지금에 보면 성경 말씀과 일치하게 돼 있어요. ですから過去ですね、1年、10年、20年、30年と神様の御言葉に従って歩んできた一日一年をですね、過ぎてみますと、それらにある私の人生、作られた全ての人生は神様の言葉に従ってきたんだということを知ることができます。 그리고 제가 수많은 사람들, 환자들에게 하나님의 말씀을 가르쳤고 그들이 말씀대로 되어지는 것을 너무 많이 보았습니다. そしてこの間ですね、病にかかった方々にこのお勧めして、
いた時に本当にその方お一人お一人が神様の言葉通りに癒されていくものをたくさん経験しました。 그런데 여러분, 지금에 와서 성경을 읽고 예언의 신을 읽으면 아, 이거 내가 다 아는 건데 맞아, 그래, 이렇게 공감이 되는 것이에요. それで今ですね、この時間が経って改めて聖書を読んで、そしてファイト夫人の書物を読みますとですね、そうだ、まさにこうだったんだ、確かにこの通りに生きてきたんだ、気づかされたんだということをですね、共感することができます。 특별히 시편의 다윗의 시를 읽으면 어떻게 이렇게 내 얘기를 미리 써놨지? 詩篇のですね、この御言葉を読んでいきますとですね、口から私の人生を神様が見ておられて前もって記録してくださったんだ、そういうふうに気づきもあります。 야, 내 얘기를 미리 쓰는 게 성경이구나. 私のその歩みを前もって知って、そして先にここに記録してくださったんだという気づきます。 와, 그래서 나는 앞으로도 내 인생이 어떻게 흘러갈지 저는 모릅니다. もちろんですね、私の人生これからどうなるか分かるものではありません。 그러나 하나님의 말씀을 따라서 일하고 말하고 살아갈 때 하나님은 나를 끊임없이 하늘로 인도하실 것입니다. しかし神様の御言葉に従って服従して歩んでいくときですね、神様の導きは決して途絶えることなくずっと続くものが確信しています。 저는 이 성경에서 병이 왜 생기는지 어떻게 치료되는지를 그 원리를 배웠어요. 私はこの聖書の中からですね、なぜ病が生まれるのか、それがどのようにして癒されるのか、その単純な原理をですね、知ることができました。 시편 107편 10절에 보면 詩篇の107編10節を見ますと、 사람이 흑암과 사망의 그늘에 앉아 고통당하는 것은 人々が暗闇とですね、死の谷の中で苦しむ理由は、 하나님의 말씀을 무시하고 그분을 우리가 신뢰하고 순종하지 않았기 때문에 어려운 고통을 당한다는 것입니다. 人々がですね、神様を信頼せず、神様に従わなかったので今苦しんでいると記録されています。 한번 읽어보실래요? 10절, 11절. 詩篇の107編ですね、10節11節をお読みしますね。彼らは闇と死の影に座る者、貧苦と鉄の枷が締め付けられ囚われる人となった。神の仰せに反抗し、糸高き神の恩計らいを侮ったからである。 우리가 하나님의 말씀을 거절하고 지존자의 뜻을 멸시함으로 살아간 그 결과로부터 하나님은 구원하실 수 없는 것입니다. この神様のですね、御言葉を軽んじて神様から遠く離れてしまった人々を神様は強制的に救うことができません。 우리가 이러한 고통을 당할 때에 하나님께 돌아와서 나를 도와달라고 구해야 됩니다. このような苦しみの最中にある時はですね、神様のところに戻って主を助けてくださいと神様にこの祈るべきですね。 그럴 때에 하나님께서 우리를 구원하십니다. 神様はもちろん私たちを救ってくださいます。 어떻게 구원하실까요? どのように救われるでしょうか。 19절, 20절 읽어보세요. 9節と20節をお読みしますね。苦難の中から主に助けを求めて叫ぶと、主は彼らの苦しみに救いを与えられた。主は御言葉を使わして彼らを癒し、破滅から彼らを救い出された。 하나님께서 우리에게 말씀을 보내어 神様は御言葉をくださるんですね。 우리를 고통과 질병으로부터 구해내신다는 것입니다. 私たちを苦しみと病から救い出してくださいます。 저는 이런 성경을 읽을 때 이게 그냥 책에 있는 글로 읽어지지 않습니다. ですから私は聖書を読むときですね、これを単純な書物として読むことができません。 저는 40여 년 동안 이 말씀을 붙들고 사람들에게 하나님 말씀을 전했지 않습니까? 私はこの40年間ですね、この聖書を捉えて、そして人々にこの御言葉を伝えてきたんですね。 그 말씀을 받아들인 사람의 마음과 생애의 변화가 일어나고 입맛의 변화가 일어납니다. この御言葉を単純に受け入れた人々の中に、生活の中に変化が起こりますね。そして食欲も変わります。味わうその味覚も蘇ってきますね。 어제 어떤 분들이 제게 상담했어요. 昨日ですね、ある方々が私に相談をしてくださいました。 근데 그 어머니가 지난번에 말씀드렸듯이 이 유방에 혹이 많이 줄어서 이번에 다시 시작한다 그랬죠. 先日ですね、この胸にですね、大きな塊があって、
そして今回ですね、また改めて始められるとお聞きしました。 그러니까 결국 이제 남편을 모시고 왔어요. その方がですね、ご主人と一緒に来られましたね。 어제는 또 아들을 데리고 そし 왔어요. て息子も連れて来られたんです。 그래서 제가 그 남편 지난번에 상담을 해드렸어요. 前回ですね、このご主人とも相談をいたしました。 그런데 다리에 이런 부스럼이 이런 게 생겼어요. 実は足にですね、炎症が起きてたんですね。 그래서 과일을 먹고 건강식을 하면서 이렇게 해보라 그랬어요. それで果物とですね、健康食を召し上がりながら一度試みてください。 그런데 어제 4일째 되는 날 저에게 다 そ 찾아오셨어요. して4日目にですね、訪ねて昨日来られました。 그런데 그 남편의 다리에 이렇게 생겼던 부스럼이 조금만하게 남고 다 줄었어요. ところがですね、この大きかった炎症がですね、ちょっとだけ残ってて、ほぼこう小さくなっていました。 그러니까 또 아들을 데리고 왔어요. ですから今度は息子を連れてきたんですね。 지금 온 가족이 같이 시작하고 있는데요. ですから家族がですね、みんな一緒にこの進めていらっし 그 ゃいます。 아들은 대학생이에요. この息子さんはですね、大学生でした。 이 여드름이 많이 나고 좀 문제가 생긴 거예요. 顔にですね、顔にいろんなこのニキビみたいなものがいっぱいありました。 그래서 제가 한번 다시 과일식으로 한번 시작을 해보겠느냐 그랬어요. 私はですね、果物食を始めてみませんかと勧めました。 자기도 이거 따라 해보려고 왔다고 합니다. そしたら、いや、私もやってみたいと思ってきました。 그래서 제가 처음부터 나가는 강의를 다 듣고 있습니까? 그랬어요. で私はですね、私がこの1週間の講義は聞いていらっしゃいますか？ 그런데 그 어머니는 지금 들으면서 열심히 따라오고 있지만 그 남편과 아들은 강의를 안 듣고 있어요. そのお母さんはですね、1週間ずっと講義を聞いてその従っていますけれども、ご主人と息子さんは聞いていらっしゃらなかったです。 남편은 일을 하러 가야 되기 때문에 바쁘다는 것입니다. ご主人はですね、お仕事がありますから忙しいです。 그런데도 옛날에 먹던 이런 음식은 다 끊고 지금 시작했다는 것입니다. それでもですね、今まで食した食べ物ですね、それ全部立って、その新しく始めたそうです。 그래서 제가 그분들에게 이런 말씀을 드렸어요. で私がその方々にですね、次のように申し上げました。 이 치료법에 들어오시려면 반드시 강의를 듣고 이해를 해야 됩니다. この方法に入ってこられたいと思うならばですね、必ず講義を聞かなければなりません。そしてそれを理解する必要があります。 이것이 어떻게 약을 쓰지 않고 지금까지 먹던 식생활을 고쳤는데 이 병이 낫는지 이유를 알아야 되잖아요. この食事、これがですね、今までの食事をやめて薬も飲んでないのになんでこれが良くなるのか、その理由を理解する必要がありますね。 그래서 제가 그 대학생 아들 보고도 이 강의를 들으면서 실천하라 그랬어요. でその息子さんですね、大学生にも必ずこの講義を聞きながら始めてくださいと申し上げました。 여러분 그냥 강의 안 듣고 배우지 않고 실천만 해도 도움이 됩니다. もちろんですね、講義を聞かずに実践だけしても助けにはなります。 저 공기 좋은 곳에 있는 절에서 이 건강 세미나를 해도 낫습니다. 例えば山の中のですね、良い環境のいいお寺で健康セミナーをしたら良くなります。 하나님 전혀 모르는 사람이 하나님 안 믿는데 이 방법을 따라 할 때 낫습니다. この神様を全く信じない人がですね、この方法を単純に従ってやれば良くなります。 왜냐하면 이미 하나님은 우리 죄인을 위하여 십자가를 세워 놓으셨습니다. なぜかというと、神様はですね、すべての人々のためにすでにですね、十字架を立ててくださったからですね。 예수님이 우리 죄인을 구원하시는 길을 열어놓고 가신 그 은혜로 이 죄인들에게 지금도 은혜가 있습니다. このすべての人々に救われるために道をですね、神様は用意しておられるわけです。ですからどんな人でもその恵みによって神様の恵みに預かることができます。 그래서 선한 사람 땅에도 비가 내리고 악한 사람 땅에도 공평하게 비가 내리고 있습니다. ですからいい人々の土地にも雨が降り、悪い人々の土地にもですね、雨が降るわけですね。 악한 사람이건 선한 사람이건 하나님이 주신 혜택을 지금 우리는 다 입고 살고 있습니다. 善良な人もそうではない人にもですね、
我々は公平に神様の恵みの中で生きるからですね。 그렇기 때문에 우리가 하나님이 주신 좋은 것들을 받아 쓸 수 있는 그런 기회를 가진다면 우리는 그만큼 혜택을 입을 수 있습니다. ですから神様が与えてくださいましたそのたくさんの恵みです数々をもし従うならばですね、それら全ての神様の恩恵に預かることができます。 하나님을 잘 모르는 시골 사람이 농사를 지어서 건강식을 하고 건강한 생활을 하면 건강 회복하고 삽니다. この神様を全く知らないですね、田舎に住んでいる方がこの法に従って健康食をすればですね、健康な体を回復することができます。 그러나 예수 그리스도를 잘 믿는다고 하면서 도시에서 건강법칙을 범하면서 부절제하게 살아가면 병은 생깁니다. しかしイエス様をよく信じていてもですね、都会の中でその食生活やその生活が乱れていれば当然病気になります。 지금 이 세상에 살고 있는 모든 인간들에게 하나님의 공급은 끊임없이 허락되고 있습니다. この全ての人々に対してですね、神様のこの恵みはですね、絶えず与えられ続けていますね。 그러나 이렇게 해서 건강하게 잘 먹고 잘 살았다고 해서 우리가 영생을 얻을 수는 없습니다. しかしこの方法に従ってよくですね、食事やその方法に従ったからといってその人に永遠の命が与えられるわけではありません。 그래서 우리는 하나님이 주신 이 건강기별과 치료제들을 하나님 보지 않고 하나님이 주신 선물만 받아 누릴 수도 있습니다. ですからこれが全てが神様が与えてくださいましたものをですね、神様は全く見ずに神様がくださったこのプレゼントだけを持って生きることができます。 하나님께서는 그것을 기뻐 안 하십니다. 神様はそれを喜ばれません。 우리에게 주신 이 좋은 선물들이 하나님께로부터 왔다는 걸 우리가 알기를 원하십니다. これら全てがですね、他ならぬ神様から来たということを知ってほしいと願っておられます。 부모가 자식을 낳아서 입히고 먹이고 공부시키고 키워놨는데 親がですね、子供を育てて、そしていい服着せて、で勉強させてですね、成長させておいたのに、 자식이 부모의 덕분에 훌륭한 사람이 되었을 때 そして子供がですね、この親の支えによって立派な大人になった時です。 이 자식을 훌륭한 자리에 오르게 하기 위하여 뒤에서 고생한 부모님이 있는데 そして子供がですね、そこまで至るまで、このあらゆる犠牲を払って苦労して親がいるのにです。 당신이 나에게 뭐 해줬어? 그런다면 어떨까요? あなたが私に何をしてくれたんだと言ったら果たしてどうなるでしょうか。 여러분, 우리는 하나님이 주신 것으로 지금 먹고 살고 있습니다. 私たちは皆神様が与えてくださったものによって生きています。 근데 그 하나님이 나하고 무슨 상관이 있어? ところがですね、その神様と私がどんな関係があるの？ 그렇다면 하나님 기뻐하실까요? ならば神様がお喜びになるでしょうか。 그래서 이 건강기별하고 영원한 복음하고는 하나로 연결해서 전하라는 것입니다. ですからこの神様の与えてくださいました福音とですね、この健康のメッセージ、これは必ず一つになるべきだということですね。 그래서 여러분, 우리 몸의 노폐물을 청소하는 금식법이나 이런 단식법, 과일식을 하나의 요법으로 따먹지 마세요. ですから私たちがこのですね、健康方法をですね、果物を食べて、その玄米飲んで食べてという一つのですね、技術的テクニックで理解してはいけません。 우리를 치료하시는 하나님이 처방해 주신 좋은 치료제로 받으세요. これら全てがですね、神様が備えてくださいました方法であるという理解が大事です。 그리고 우리 몸이 회복되는 것은 의사 위에 창조주가 치료한다는 걸 알아야 합니다. そして私たちの体が回復するということはですね、医者の上におられる創造主なる神様が癒してくださるということを知る必要があります。 환자를 위해서 수고하는 의사는 하나님이 치료하시는 데 돕는 손길입니다. この患者のためにですね、一生懸命働いてくださる医者はですね、神様が助けてくださるその助け手になるだけです。 우리가 이 건강 세미나에 와서 건강만 따먹으려고 하지 마시라 이 말이에요. この健康セミナーに来てですね、健康だけを取って食べるということは正しくありません。 그러면 병 나서 오래 살아도 또 죽습니다. そういう人はですね、病気が治っても、そして長生きしてもですね、やがて死にます。 이 선물과 건강을 주신 하나님을 알게 될 때 그분에 대한 믿음으로 우리는 하늘에 갑니다. この健康とですね、プレゼントを与えてくださいました神様と出会うときに、
私たちはその信仰によって永遠の命を得ることができるんですね。 자, 중요한 성경절 한 말씀 소개해 드리겠습니다. 大切なですね、御言葉をもう一つ皆様にご紹介いたします。 느헤미야 9장 6절을 읽어 드리겠습니다. ネヘミヤ書はですね、9章6節をお読みいたします。またエズラは言った。あなたはただあなたのみ主でいらせられます。あなたは天と諸天の天とその万象、地とその上のすべてのもの、海とその中のすべてのものを作り、これをことごとく保たれます。天の万軍はあなたを拝します。 자, 여러분, 우리가 보고 있는 이 하늘과 私たちが見ていますこの大空ですね。 또 이 하늘들이 있습니다. そしてその他にですね、このうちの多いその空間があります。 그리고 또 하늘들 위에 하늘이 있습니다. そしてその大空の上にまださらなる大きな空間があります。大空があります。 성경에는 이걸 삼청 하늘이라고 합니다. これをですね、三層の天と表現しますけれども、 우리가 보고 있는 이 대기권 하늘은 일청 하늘입니다. 我々が見ますですね、この大気圏を含めた大空、これは一層ですね。 지구에 살고 있는 우리들에게 필요한 것을 다 공급해 주는 일청 하늘입니다. この地球に住むすべての人々に必要を満たしてくれるこの大空ですね。 그 다음에 이청 하늘은 저 별과 태양들의 우주 세계가 있는 곳들입니다. そしてその上ですね、星と太陽系のですね、その世界です。 그 하늘들은 어마어마하게 광범위합니다. もちろんこの大空はですね、想像を絶するほど大きいですね。 여러분, 하늘의 천체들을 망원경으로 우리가 다 볼 수 있다면 어마어마한 곳이 존재하고 있다는 것이에요. 私たちがそれをですね、望遠鏡や巨大なですね、レンズを通してもし見ることができるならば、圧倒されるに違いありません。 그런데 그 위에 또 하늘이 있습니다. ところがその上にさらなるですね、宇宙が広がっています。 그 위에 창조하신 하나님의 보좌가 있습니다. その上にこれらを全て作られた神様の御座があるんですね。 하늘과 하늘들의 하늘과 하늘 위에 하나님이 계십니다. ここにですね、天とそして諸天、そしてその上の天がまだあるんですね。 그 하나님은 이 땅에 있는 모든 만물과 또 하늘에 있는 모든 세계를 창조하신 분입니다. でその上にありますこの神様はですね、そこにあります全ての万象とですね、その上にある全てのものを作られた方です。 그분은 우리가 보고 사는 세계와 보지 못하고 있는 세계까지를 다 창조하신 분입니다. その方は私たちが目で見るもの、そして私たちの目をはるかに超えるものを全てを作られた方です。 그렇기 때문에 우리가 믿고 경외하고 순종하고 따라야 될 분은 바로 그 하나님이십니다. ですから私たちがその方を信じてですね、そしてまだ従って、そして礼拝すべき方であるわけですね。 천지를 지으신 하나님께로부터 우리는 지금도 도움을 받고 사는 것이에요. これら全てを作られた神様からですね、私たちは今もなお必要を与えられているんです。 그래서 그 하나님은 우리를 병을 치료하는 의사 위에 계신 의사이십니다. ですからその方は私たちの病を癒される医者の上におられる真の医者であられます。 그분이 우리를 치료하시려고 보내주신 이 치료제들을 우리가 받을 때 그분이 치료하십니다. 神様が与えてくださいましたたくさんのですね、自然の中にあります治療剤を受けるとき、主ご自身が作って癒してくださいます。 그게 뭡니까? それは何でしょうか。 공기 마시는 거. この新鮮な空気ですね。 공기 안 마시고 우리는 한순간도 못 こ 살잖아요. の新鮮な空気なくして我々は一瞬とも生きていくことができません。 물을 마시지 않고 우리 인체가 살아갈 수 있나요? 水を飲まずに生きることができるでしょうか。 음식을 먹지 않고 살아갈 수 있나요? 食べ物を食べずに生きることができません。 이 모든 것에게 생명을 주는 우리 태양 에너지를 받지 않고 살 수 있나요? そしてこの太陽のエネルギーをなくしてですね、生きることもできません。 저녁이 되면 자고 해가 뜨면 밝아져서 활동하는 이 활동과 쉼을 통해서 우리가 살아가고 있지 않습니까? そして夜になりますと私たちは寝てですね、その休みを通して新しくエネルギーを得て、こういう生活ができていますね。 창세기 1장에서 하나님은 우리에게 필요한 모든 것을 주시고 살아가는 법칙을 세워 놓으셨습니다. この創世記一章を通して神様は必要な全てを用意してくださり、
そして人々がどう生きるべきか、生きる法則も用意してくださいました。 이것이 우리를 치료하는 최고의 치료제단 こ 말이죠. れが私たちを癒す最高の治療剤となるわけですね。 여러분, 인간이 저제해주는 약은 이거 계속 쓰게 되면 많은 부작용이 오지 않습니까? その人が作る薬はですね、それを使いますと使うほど副作用が伴いますね。 근데 이 치료제는 부작용이 전혀 없습니다. ところが神様が与えてくださるものは副作用が全くありません。 그러면서 놀라운 치유 회복을 가져오는 치료제입니다. にもかかわらずですね、著しくこの回復に至らす治療の力があるんですね。 근데 사람들은 이 소중한 하나님이 주신 치료제를 알지 못해요. しかし人々はですね、この大切な方法を知ろうとしません。 왜 이걸 그렇게 무가치하게 생각할까요? 人々はなぜそれほど軽んじるでしょうか。 공짜가 돼서 그렇습니다. ただだからです。 하나님께서 이걸 비싸게 우리 인간에게 사 먹으려 했으면 비싼 돈을 지불하고 공기를 마실 것입니다. もし神様がですね、ここに全部高い値段をつけたならばですよ、私たちは高いお金を払ってそれを取らなければなりません。 우리에게 진짜 필요한 치료제는 전부 다 공짜입니다. 神様が私たちのために用意しました本当に大切なものは全部無料ですね。 죄로 인해서 죽기를 무서워하는 우리를 구원하려고 예수님이 십자가에서 우리를 은혜로 구원해 주셨습니다. 一生涯ですね、死の恐怖の中で生きる私たちを救うためにイエス様は自ら十字架を背負ってくださいました。 이것도 공짜고 선물입니다. これも無料ですし、神様からのプレゼントです。 공기를 마셔야 사는 것처럼 십자가에 하나님의 사랑을 받아먹고 우리가 영생하게 되어 있습니다. この空気を吸ってこそ我々が生きることができるようにですね、私たちもこの十字架の愛を受けてこそですね、永遠に生きることができるんですね。 이것을 좀 비싼 값으로 하나님이 팔았으면 우리가 열심히 벌어서 사 먹으면 됐을 거예요. もし神様がですね、ここに高い値段をつけておられたならば、一生働いてお金を貯めてですね、それを買わなければならなかったでしょう。 그런데 이것은 아무리 비싼 값을 정해도 값을 매길 수 없을 만큼 가치가 있습니다. しかしこれはですね、どんなに高い値段をつけても満たされることのない高価なものなんですね。 우리가 이것을 살 수 있는 가치를 가지고 있지 않습니다. 私たちはですね、到底努力でそれを買い取るだけの力を持っていません。 하나님 우리에게 다 주십니다. ですから神様はただでくださいます。 다 가지라. 人々にですね、 이거 우리에게 베풀어놓은 은혜입니다. これすべてあなたたちのものですと与えてくださる恵みですね。 지금 우리는 그 은혜를 마시고 살 수 있습니다. 今私たちはその恵みの中で生きることがもちろんできています。 그래서 계시록 14장 7절에 보면 黙示録の14章7節を見ますと、 하늘과 땅과 바다와 물들의 근원을 만드신 이를 경배하라고 가르칩니다. 天と地と海と水の源を作られた方を礼拝しなさいと教えます。 지금 여러분들은 무슨 신에게 경배하고 믿고 삽니까? で皆様はどういう神を信じ、その神を礼拝していらっしゃいますか？ 이 세상에서 우리에게 도움을 줄 수 있는 신은 창조주밖에 없습니다. この世の中でですね、私たちに真の助けを与えることができる神様は創造主たる神様は他ありません。 그분께로 돌아와서 구원과 은혜를 받게 되기를 간절히 その 바랍니다. 方に変えてきてですね、救いと恵みをぜひ得ていただきたいと思います。 감사합니다. ありがとうございます。